เจ้า สบายดี มาพบกันอีกแล้วกับช่องพากินพาม่วนพี่น้อง มื้อนี้พาพี่น้องมาหว่านข้าวหว่านแห้งเด้อพี่น้อง ผู้ใดที่กำลังสิเฮ็ดนา อันข้าวหว่านแห้ง เดี๋ยวสิบอกวิธีไปนำกันเลยพี่น้อง ขั้นแรกให้มันไถก่อนเด้อพี่น้องเด้อ ไถนี่แหละ ไถแบบคือไถนาฮุดเฮานี่แหละพี่น้อง อันนี้สำหรับผู้ที่บ่ทันเคยเฮ็ดเด้อพี่น้องเด้อ ผู้ใดที่เป็นมืออาชีพแล้วเฮาบ่เว้าถึง สำหรับผู้ที่มือใหม่กำลังอยากหว่าน เพราะว่าทางฝั่งลาวเพิ่นนี่กำลังหว่านกันหลายเดี๋ยวนี้นะ เฮ็ดนาหว่านส่วนใหญ่ก็บ่อยากดำแล้วพี่น้อง มันหาคนดำยาก เวลาเฮาเฮ็ดนาดำ ก็เลยว่าหลายคู่หลายคนก็หันมาเฮ็ดนาหว่านพี่น้อง เฮ็ดนาหว่านก็ต้องเฮ็ดไฮ่สิใหญ่ๆ หน่อยจักหน่อย นี่กำลังไถแล้วพี่น้อง ไถแล้ว ให้เพิ่นมาไถให้ จากนั้นเฮาก็เตรียมแนวพันธุ์พี่น้องเอ้ย นี่เด้ แนวพันธุ์ที่อันบ่าวแก้วเอามาก็แม่นข้าว 11 เด้อพี่น้องเด้อ ข้าว ด.11 หรือว่าเพิ่นเอิ้นว่าทาสโน 11 หรือแนวใด หลายบ่อนเอิ้นบ่คือกัน บ้านบ่าวแก้วเอิ้นข้าว 11 ว่าซั่น ได้แนวเพิ่นมาสองกระสอบพี่น้อง มื้อนี้สิเอามาหว่าน หว่านแห้งเลยเด้พี่น้องเอ้ย บ่แม่นหว่านน้ำเด้ สูตรบ้านบ่าวแก้วเพิ่นหว่านแห้ง เบิ่งไปนำกันพี่น้อง หลังจากที่ไถแล้ว แล้วเฮาก็สิเอาไปหว่านเด้อพี่น้อง ขั้นแรกเฮาไถก่อน ไถแบบคือไถฮุดแล้วก็หว่านพี่น้องนี่ หว่านไปเรื่อยๆ หว่านจนทั่วไฮ่นาพู้นแหละ ผู้มักถี่ก็ใส่ถี่ ผู้มักห่างก็หว่านห่างๆ แล้วแต่ผู้มักเด้อพี่น้องเด้อ แต่ว่าออกก็สิบ่ 100 เปอร์เซ็นต์ดอก เพราะว่านามันอยากซุ่มแหน่จักหน่อยพี่น้อง ปกติมันแห้งกว่านี้เด้อ แต่ว่าปีนี้หว่านอยากซ้า ฝนมาดีพี่น้องเอ้ย ก็เลยว่าได้หว่านซุ่มๆ แหน่จักหน่อย แต่ว่าก็สิออกก็สิบ่ร้อยดอก แต่ว่าก็สิโอเคอยู่ดอก ตอนนี้เฮาหว่านไปก่อนพี่น้อง ไถแล้วหว่านพี่น้อง ไถแล้วเอาข้าวเปลือกเฮานี่มาหว่าน แนวพันธุ์เฮานี่ล่ะ หลายคู่หลายคนก็เฮ็ดคือกันนี่ล่ะ แต่ว่านี่เอาวิธีมาให้พี่น้องเบิ่ง ตั้งแต่เริ่มต้น ตั้งแต่เริ่มไถพู้นล่ะ จนมาไถแล้ว แล้วเฮาก็มาหว่านบัดนี้ หลังจากหว่านแล้ว แล้วเฮาสิเฮ็ดแนวใดต่อ เดี๋ยวจั่งเบิ่งไปนำกันพี่น้อง ตอนนี้หว่านซะก่อนเด้อพี่น้องเด้อ เอา หว่านไปซะก่อน โอ้โห แดดขนาด แต่ว่าแดดๆ นั่นนี่ มันก็สิออกดีพี่น้อง มันบ่ซุ่มปานใดแล้ว ข้าวมันก็สิออกดี คันว่ามันมีฝนนี่ก็บ่อยากออกปานใดละ แต่ว่าคันแห้งๆ แนวนี้ก็สิไคอยู่ หว่านไปเรื่อยๆ พี่น้อง จนทั่วไฮ่พู้นละ หลายคู่หลายคนก็หันมาหว่านข้าวแล้ว เดี๋ยวนี้บ่ค่อยได้ดำละ เพราะว่ามันใช้งบประมาณหลายโพด คันนาดำ หลังจากที่หว่านแล้วพี่น้อง เฮาก็เอารถมาปั่นเลยบาดนี้ ปั่นเลยพี่น้อง หลังจากหว่านข้าวแล้ว เฮาก็มาปั่นต่อ คันนาแห้งๆ มันก็สิปั่นง่ายพี่น้อง อันนี้มันนาอยากซุ่มเลยจักหน่อย ก็เลยว่าย้านมันบ่ออกเลยก็ปั่นนั่น แต่คันฝนบ่หึมใส่ก็สิออกอยู่ดอก เอา ผู้ใดที่บ่ทันได้เคยเฮ็ด เบิ่งคลิปนี้ก็สิฮู้วิธีเฮ็ดเนาะพี่น้องเนาะ หลังจากที่มันปั่นแล้วก็สิได้ประมาณนี้พี่น้อง แต่ก็ยังปั่นไปเรื่อยๆ บ่ทันแล้วดอก อันนี้ถ่ายมาให้เบิ่งว่าหม่องเพิ่นปั่นแล้ว หว่านข้าวเรียบร้อยแล้วเด้อพี่น้องเอ้ย นี่ก็ปั่นเรียบร้อยแล้ว โตที่บ่ทันแล้วก็ยังปั่นไปเรื่อยๆ พี่น้อง ฝากติดตามผลงานไว้เด้อพี่น้องเด้อ ตอนนี้เฮากำลังหว่านข้าว และผลงานมันออกมาสิเป็นแนวใด เดี๋ยวบ่าวแก้วสิอัปเดตมาให้เบิ่งว่าสิเป็นแนวใด ข้าวนาหว่าน สิมีหญ้าหลายบ่หรือแนวใด หว่านแห้งเด้อพี่น้อง หลังจากที่ไถฮุดแล้วก็หว่าน หว่านแล้วก็มาปั่นนี่แหละพี่น้อง หลายคนก็สิเฮ็ดอันมืออาชีพแล้วล่ะ แต่อันนี้ เลยเอามาให้เบิ่ง ว่าวิธีเฮ็ดนาแห้งเฮ็ดแนวใด บางคนเพิ่นปั่นแล้วก็หยอดก็มี แต่อันนี้บ่าวแก้วบ่ได้หยอดเด้อพี่น้องเด้อ หว่านเลย ไถแล้วหว่านเลย หว่านแล้วก็มาปั่นกันอยู่นี่ล่ะ เพิ่นกำลังปั่นน่ะอยู่นี่นะ แต่ว่านามันอยากซุ่มนิดจักหน่อย เพราะว่าฝนดีปีนี้ ฝนดีแต่หัวปี อันมันแดดได้จักห้าหกมื้อคือสิออกพี่น้องเอ้ย ประมาณอาทิตย์หนึ่งก็น่าจะออกแหละ เพราะว่าดินมันซุ่มอยู่ แต่ว่าคันซุ่มหลายก็บ่อยากออกเด้อพี่น้อง มันเป็นขี้ตม ปั่นไปเรื่อยๆ พี่น้อง จนกว่าสิแล้วพู้นแหละ ก็มีแต่เท่านี้ได้ อันวิธีเฮ็ดนาหว่านก็มีแต่ขั้นทำอิดก็แม่นหาแนวพันธุ์เนาะพี่น้องเนาะ หาแนวพันธุ์ข้าวปลูกมาแล้วก็มาไถ มาไถแล้วก็มาหว่านใส่ หว่านใส่ หลังจากนั้นเฮาก็มาปั่น ปั่นแล้วก็ถือว่าจบขบวนการเด้พี่น้อง จบขบวนการในการเฮ็ดนาหว่าน แต่ว่าต้องเฮ็ดนาหว่านแห้งเด้อพี่น้อง คันมีน้ำแล้วเพิ่นก็บ่แนะนำ คันว่าหว่านน้ำอีหลีก็ไคอยู่ แต่ว่านี่เพิ่นหว่านแห้ง รถคาซ้ำบาดนี่ เอ้า ขึ้นบ่ได้แล้ว เป็นจั่งใด ยังบ่แล้วพี่น้อง ยัง 4-5 ไฮ่อยู่ทางเทิงพุ้นล่ะ ขบวนการก็สิมีแต่เท่านี้ล่ะ ผู้ใดที่อยากเบิ่งสูตรก็เบิ่งไปในนี้เด้อพี่น้องเด้อ อันนี้คือวิธีหว่านข้าวนาแห้ง หว่านแห้งนี่ล่ะ เพิ่นบ่ได้หว่านมีน้ำ ตอนนี้กำลังเริ่มปั่นเริ่มไถกันแซวๆ อยู่ ผู้ใดก็ได้หลายหม่องหลายบ่อนเฮ็ดคือกันนี่ล่ะ หลังสงกรานต์พี่น้อง หลังสงกรานต์เพิ่นพากันบุกเลยนี่ นี่บ่าวแก้วก็พากันมาบุกนำเพิ่น ถือว่าเอานำหลังหมู่อยู่ดอกนี่ก็ได้ แต่ก็ยังมีทีมงานยังหลายคนอยู่ กำลังหว่านคือกัน เพราะว่าช่วงหนึ่งฝนตกพี่น้อง ฝนตกก็เลยว่าบ่ได้พากันหว่าน หลังจากมันแดด 2-3 มื้อ ก็เลยได้มาหว่านมาปั่นนี่เด้ รถปั่นมันก็ได้เรื่องคักพี่น้องเอ้ย ก็ถือว่าละเอียดอยู่ โอเคอยู่ หลายหม่องหลายบ่อนก็เฮ็ดนาหว่าน ปีนี้ก็เลยลองเฮ็ดนาหว่านนำเพิ่น บางบ่อนเพิ่นก็เป็นหยอดพี่น้อง หลังจากที่ปั่นแล้วเพิ่นก็เอาเครื่องหยอดมาหยอด ตัวนั้นมันสิเป็นแถวงามเด้พี่น้อง เครื่องหยอด แต่ว่านี่บ่ได้หยอดพี่น้อง หว่านเลย หว่านแล้วก็ปั่นเลยนี่ สิออกที่ออกห่างบ่ฮู้ ถ้าเบิ่งแต่ผลงานมันออก เดี๋ยวอัปเดตไปต่ออีกหลังจากที่หว่านแล้วปั่นแล้วพี่น้อง อัปเดตว่ามันสิออกดีบ่ ข้าวหว่านแห้งมันสิเป็นแนวใด เดี๋ยวสิอัปเดต EP ต่อไปเด้อพี่น้องเด้อ เอา ผู้ใดที่มัก EP แบบนี้อย่าลืมกดติดตามช่องพากินพาม่วนไว้ เพื่อสิเบิ่ง EP ใหม่ๆ นี่นะ อัปเดตใหม่ๆ เกี่ยวกับการเฮ็ดไฮ่เฮ็ดนา หรือว่าอิหยังก็แล้วแต่พี่น้องที่ลงไปในช่อง ฝากพี่น้องติดตามไปนำเด้อพี่น้องเด้อ ตอนนี้พาพี่น้องมาเฮ็ดนาหว่านซะก่อน ผู้ใดที่กำลังเฮ็ดนาหว่าน กำลังที่อยากเฮ็ดนาหว่าน ผู้ใดที่บ่ทันได้ตัดสินใจเฮ็ดนาหว่าน ก็ลองเบิ่งพี่น้อง นาหว่านกับนาดำ นาดำมันใช้งบประมาณหลายพี่น้อง ก็คือค่าแรงงานหลาย ก็เลยว่าหลายคนก็หันมาเฮ็ดนาหว่าน หนึ่งในหั้นก็แม่นบ่าวแก้วกำลังว่าเฮ็ดนาหว่านปีนี้สิเป็นจั่งใด แต่ว่านี่เอาวิธีเฮ็ดมาให้พี่น้องเบิ่งเด้อพี่น้องเด้อ ผู้ใดที่อยากเฮ็ดนาหว่าน คันผู้ใดมีเครื่องหยอดก็หยอดเอา ขั้นตอนมันก็บ่ได้ยากพี่น้อง อันที่หนึ่งก็คือหาแนวพันธุ์พี่น้อง อันที่สองก็คือมาไถฮุด ไถฮุดแล้ว แล้วก็หว่านเลย หว่านแล้วก็มาปั่นคือแนวนี้ ก็ถือว่าจบขบวนการในการหว่านข้าว หว่านแห้งพี่น้อง เอา เบิ่งไปเรื่อยๆ ก็สิมีประมาณนั้นแหละ เครื่องอุปกรณ์เฮาเฮ็ดก็ได้ ก็มีแต่สองสามขบวนการหนึ่งดอก หลังจากนั้นก็มีแต่ถ้าเบิ่งผลงานเพิ่นล่ะ คันฝนบ่หึมใส่ก็สิออกดีอยู่ดอกพี่น้อง คันฝนหึมใส่นี่ก็เรียกว่าออกห่างๆ นั่นแหละ ออกอยู่แต่ออกห่างนั่นแหละ คันฝนหึมแล้วก็ได้ เอา ก็สิประมาณนี้เด้อพี่น้องเด้อ ผู้ใดมักก็อย่าลืมกดติดตามไว้เด้อพี่น้องเด้อ เพื่อสิบ่พลาด EP ใหม่ๆ ของบ่าวแก้ว ช่องพากินพาม่วน EP นี้ก็สิเอาประมาณนี้พี่น้อง เอา ตอนนี้ล่ะพี่น้อง